އަދި ތަޢުލީމީ ގޮތުން އަޅުގަނޑުމެންގެ ޕާޓީން ކުރާނެ ޚިދުމަތްތަކުގަ އަދި ޖުމްހޫރީ ގުޅުމުން ކުރާނެ ކަންތައްތަކުގެ ތެރޭގަ އަހަރަކު 500 ޓީޗަރުން ޑިގްރީ ފެންވަރަށް ތަމްރީން ކުރުމުގެ ފުރުސަތު ހުޅުވާލާނަން. އަދި ޓީޗަރުންގެ މުސާރަ ބޮޑުކޮށްދޭނަން. އަދި ކިޔަވާދިނުމުގެ ފެންވަރު މަތިކުރުމަށް ޓީޗަރުންގެ ކިބައިން އަޅުގަނޑުމެން ޑިމާންޑު ކުރާނަން. އަދި ހަމައެހެންމެ ދިވެހިރާއްޖޭގެ ޤައުމީ ޔުނިވާސިޓީ އެއްމަސް ދުވަހުގެ ތެރޭގަ ޤާނޫނު ފާސްކޮށްދެއްވުމަށް ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހަޅާނަން. މިދެންނެވި ޔުނިވާސިޓީ 5 އަހަރު ދުވަހުގެ ތެރޭގަ ސަރަހައްދުގަ މަޤުބޫލުކަން ލިބިފައިވާ ޔުނިވާސިޓީއަކަށް ހަދާނަން. އަދި ލޯ އެންފޯސްމަންޓް އެޖެންސީތަކަށް ބަލާއިރު، ފުލުހުންނާ ސިފައިންނަކީ ތަމްރީން ލިބިފައިވާ، ވަސީލަތްތައް ޤާއިމްކުރެވިފައިވާ ޤާބިލް އިންޑިޕެންޑެންޓް މުއައްސަސާތަކަށް ހަދާނަން. ގާޒީންނާ ވަކީލުން ތަމްރީން ކުރުމުގެ ޕްރޮގްރާމް ހަމަ ފުރަތަމަ އަހަރުން ފެށިގެން ކުރިއަށް ގެންދާނަން. އަދި ޑްރަގްގެ ވިޔަފާރި މުޅި ރާއްޖެ އެތެރެކުރުމަށް ހުޅުވިފައިވާ ދޮރުތައް ފުރަތަމަ 6 މަސް ދުވަހުގެ ތެރޭގަ މާތް ﷲ ގެ ބާރުފުޅާއެކީގަ ހުއްޓުވުމަކަށް ގެންނާނަން. އަދި އެއް އަހަރު ދުވަހު ތެރޭގަ ޑްރަގް ވިޔަފާރީގެ ކުރާ މީހުންނާ ޑްރަގް އެތެރެ ކުރާ މީހުންނަށް އެންމެ ބޮޑު އަދަބު ޤާނޫނުގަ ކަނޑައެޅިފައިވާ ދޭން ގޮތަށް ހަމަޖައްސާނަން. މުނިފޫހިފިލުމުގެ ދާއިރާ އިތުރަށް ތަރައްޤީކޮށް، ކުރިއަށް އެރުވުމަށް ބޭނުންވާ ހުރިހާ ކަންތައްތަކެއް ފުރިހަމަ ކުރުމަށް ސަރުކާރުން ކުރެވެން ހުރިހާ މަސައްކަތެއް ކޮށްދޭނަން. އަދި ހަމަ އެއާއެކު ކޮޕީރައިޓް ޤާނޫނެއް މަޖިލީހަށް 3 މަސް ދުވަހުގެ ތެރޭގަ ހުށަހަޅާދޭނަން. އާދެ، މިދެންނެވި ކަންތައްތައް ތިޔަ ބޭފުޅުންނަށް ހިތްޕުޅަށް ގެންނެވޭނެ ކިހިނެއްތޯ މި ހުރިހާ ކަންތައްތައް ކުރަން ފައިސާ ހޯދަނީ. އާދެ، ދެން އަޅުގަނޑު ދަންނަވާލާނީ އަޅުގަނޑުމެން ފައިސާ ހޯދުމަށް ވިސްނާ ގޮތްތަކާ ކަންތައްތައް. އާދެ، ފުރަތަމަ ކަމަކަށް އެއްމަސް ދުވަހުގެ ތެރޭގަ 15% ކޯޕަރޭޓް ޓެކްސް ނެގުމުގެ ޤާނޫނު އަޅުގަނޑުމެންނަށް ސަރުކާރު ހަވާލުވާތާ އެއްމަސް ދުވަހުގެ ތެރޭގަ ރައްޔިތުންގެ މަޖިލީހަށް މިދެންނެވި ޤާނޫނު ހުށަހަޅާނަން. އާދެ، ކޯޕަރޭޓް ޓެކްސްއަކީ އެނގިވަޑައިގަންނަވާނެ ތަނަވަސްކަމުގެ އަހުލުވެރިންގެ އަތުން ނެގުމަށް ހަމަޖެހިފައިވާ ޓެކްސެއް. އެއީ، ރާއްޖޭގެ ދިރިއުޅެމުންދާ އެންމެ އާދައިގެ މީހުންނާ ތަނަވަސްކަން ލިބިފައިވާ މީހުންނާ ތަފާތު ކުޑަކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން ކޮންމެހެން އަޅަން ޖެހޭނެ ފިޔަވަޅެއް. އަދި ޤާނޫނު ފާސްވާތާ ލަސްވެގެން އެއް އަހަރު ދުވަހުގެ ތެރޭގަ މިދެންނެވި ޓެކްސްގެ އިންކަމް އާމްދަނީ ސަރުކާރަށް ވަދެވޭނެ މަގު ތަނަވަސް ކުރާނަން. ދިވެހިރާއްޖޭގެ ރައްޔިތުން ޖުމްހޫރީ ޕާޓީއަށް ތާއީދު ކުރައްވައިގެން އަޅުގަނޑު ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަގާމަށް ހޮއްވަވާފި ނަމަ، 3 މަސް ދުވަހުގެ ތެރޭގަ ޖީއެސްޓީ، އާދެ، ޓުއަރިޒަމްގެ ދާއިރާއިން ޖީއެސްޓީ ޓެކްސެއް ނެގުމަށް އަޅުގަނޑު ހުށަހަޅާނަން. އެއީ މިދެންނެވި މިހާރު އޮތް ޓުއަރިޒަމްގެ ޤާނޫނު އިސްލާހު ކުރުމަށް ހުށަހަޅައިގެން މިކަން ކުރިއަށް ގެންދާނެ ވާހަކަ. އަދި މީގެ އިތުރުން ރާއްޖޭގަ އަޅުގަނޑަށް އެނގިފައިވާ ގޮތުން އުތުރުގެ ސަރަހައްދުގަ ޚާއްޞަކޮށް އަޅުގަނޑަށް މައުލޫމާތު ލިބުނު ގޮތުން ވަރަށް ބޮޑު ޔަގީންކަމެއް އެބައޮތް ތެޔޮ ހުރިކަން. އެހެންވީމަ ހަމަ ފުރަތަމަ ދުވަހުން ފެށިގެން ވެސް ތެޔޮ ހުރިތޯ ރާއްޖޭގަ ކުރެވެން އެންމެ މުހިއްމު ވަސީލަތްތަކެއް ބޭނުންކޮށްގެން ތެޔޮ ހުރިތޯ ބެލުމަށް އަޅުގަނޑު މަސައްކަތްކޮށް، ތެޔޮ ހުރިނަމަ އެކަން ފުރަތަމަ 3 އަހަރު ދުވަހު ތެރޭގަ ތެޔޮ ނެގޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރާނެ. އަދި މިނޫންވެސް ބައެއް އިތުރު ކަންތައްތައް ރިޔާސީ ދައުރު ތިޔަބޭފުޅުން ރިޔާސީ ކެންޑިޑޭޓަކު ހޮއްވެވުމުގަ ޖުމްހޫރީ ޕާޓީ ޚިޔާރު ކުރައްވާށޭ. ޖުމްހޫރީ ގުޅުމަށް ތިޔަބޭފުޅުންގެ ތާއީދު ދެއްވާށޭ. އަދި އެ މަޤާމަށް ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން އަޅުގަނޑު އިންތިޚާބު ކޮށްދެއްވާށޭ. އަދި މިއާއެކުގަ އަޅުގަނޑު ވަކިވެގެން މި ސްޓޭޖުން ދިޔުމުގެ ކުރިން އަޅުގަނޑު ދަންނަވާލާނީ އަޅުގަނޑު އެދެނީ ދިވެހިރާއްޖޭގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް އުފާވެރި ދުވަސްތަކެއް. މާތް ﷲ މިންވަރު ކުރެއްވުން. ޖުމްހޫރީ ޕާޓީގެ ޖުމްހޫރީ ގުޅުމުގަ ބައިވެރިވާ އަނެއް ދެ ޕާޓީއާ ހިމެނޭ ގޮތުން އަޅުގަނޑުމެންގެ މަސައްކަތް ހިތްވަރާއެކީގަ ކުރިއަށް ގެންދިއުމުގެ ވިސްނުން، ހެޔޮ ވިސްނުން އަޅުގަނޑުމެންނަށް މާތް ﷲ ދެއްވުން. ހަމައެއާއެކީގަ އަޅުގަނޑުމެންނަކީ އަމާންކަމާ، އޮމާންކަމާ އެކީގަ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް އުފާ ފާގަތި މުސްތަޤްބަލެއް ހޯދާ ދެވޭތޯ މަސައްކަތް ކުރާނެ ބައެއްގެ ގޮތުގަ އަޒުމް ކަނޑައެޅުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ.